นี่พามาเที่ยวตลาดน้ำอโยธยาครับ อโยธยา อุ้ย มีรถเก่า สามล้ออ้ายหำแหล่ครับ สามล้ออ้ายหำแหล่ครับ รุ่นนี้ เปิดประตูหน้า ไป เขาไปนั่งที่ไหนนี่ นั่งถ่ายรูป บ่เห็นเดี๋ยว ต้องมานั่งในพี้ก่อน มันบังเสานี่วะ เดี๋ยว เอา บ่เห็นคนดอก ไป สามล้ออ้ายหำแหล่ครับ รุ่นเก่าครับ ประตูหน้าเปิดครับ สามล้ออ้ายหำแหล่ แน่นอนเลย ไทยประดิษฐ์เด้นี่ แว่นถ่ายรูปเนี่ย ร้านขายขนมครับ ร้านสตอร์ เป็นหยังน้อย ตับ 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 หมูทุบครับ ว่าได้หยัง ได้หยัง ขนมหยังเพิ่น ขนมเค้ก โอ้ มาแล้ว ไกลมาซื้อขนมเค้ก ขนมเค้กฝอยทองด้วยล่ะ การทำทานอาหารตามสั่งมีจ้า มีล่องเรือก็มีครับ ฟังคุณ โอ้ ตีหลายๆ ครับ แถวนี้ ไปแม่ไปสั่งเอา เลี้ยวซ้าย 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 ร้านท่านขุน ท่าน เอาอ้อมไปพุ่นติบัดนี้ ขออนุญาตประชาสัมพันธ์ค่ะ นักท่องเที่ยวหรือผู้ประกอบการร้านค้าท่านใด พบเจอสร้อยข้อมือทองหนัก 2 สลึง กรุณานำส่งคืนสำนักงานตลาดน้ำอโยธยาด้วยค่ะ ขอบคุณค่ะ ไปถ่ายติเลย ถ่ายรูปอยู่บ่ ฝั่งนู้นด้วย ไม่เห็น พอแล้ว พอแล้ว มา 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 สั่งโรตีได้เลยแม่ง สิบ่ได้จอดอีก มีคนสั่งหลายนี่ ออกโทรทัศน์ช่อง 5 พุ้นนี่ นี่ไงโรตีร้านอร่อย เห็นไหม สั่งเอา ที่ไปเมืองกาญน่ะ โรตี โรตี สั่งหมดละ ซิมมึงไปเอามาซิมนะ เอาซิมนะ ม่วน ม่วนมาซิมนะ เดี๋ยว ใส่ใหม่เยอะนะครับ ใหม่ร้านผมไม่หวานครับ ได้ครับ มาซิมนะ มาซิมนะ ซิมฟรีครับ ไม่เจียวติ คือมึงว่าครับผม เอ้า นั่งก่อน นั่งก่อน นั่งขาก่อน โดนบ่นี่ โอ้ กินข้าวโพดอบเนยถ่ายก่อนครับ อุ้ย อุ้ย เฮีย เฮีย เด้อ ข้าวโพดอบเนยครับ นั่งหาซุมนั่นอยู่ คือโรตีอยู่ โพดอบเนย แซ่บอยู่ แม่ค้า วันนี้ยังมาหลาย นี่มันลูกขัวอยู่ไหน เห็นบ่น่ะ ขัวอีหยังก่อ สายไหม สายไหมค่ะ โรตีสายไหม มาอยุธยาต้องกินโรตีสายไหมนะ สายไหมอยุธยา นี่มันฮ้อนอยู่ มันฮ้อนอยู่ แป้ง เอาแป้งออกอย่างละถุงนะ เขาเฮ็ดนั่นน่ะ เขาเฮ็ดปั่นลมใส่เนาะ นี่ฮะ มันจั่งคือหลาย มันจั่งคือหลาย เอา ซื้อเอาไป นั่ง ได้เลยค่ะ นวด เบาเตี้ย สังขยา นมปังสังขยา พ่อไปให้ปลานวด ไปให้ปลากัดส้นตีนเลยนะไป โอ้ย ก็นั่งกินนิดเดียว ไปเฮ็ดปลานะ เฮ็ดจั่งนี้ สปาตีน เออ อย่าไปหาเฮ็ด เอ้า ซั่วสิแล้ว ความ แล้วก็ฮ้องไว้ๆ ม่วงครับ ของน้ำปะ รถเฮาขึ้นไปนี่บ่ มันคนละทาง เบิ่ง พม่าสิมายิงปืนใหญ่เนาะ ว่า นี่พม่ามันสิมายิงปืนใหญ่แล้วนี่ มาพ้อเขาสายเล่นละครพอดีครับ เอามาจอบยังหั่น โอ้ พม่าสิบุกกรุงศรีอยุธยาแล้วนี่ พายเรือมาแล้วนี่